जय तेलंगाना, जय केसीआर। मन कुटुंब सभ्युल యొక్క ఈ సమావేశానికి అధ్యక్షత వహిస్తున్నటువంటి భీమగల్ మండల టిఆర్ఎస్ పార్టీ అధ్యక్షులు తోటి ఉద్యమకారుడు గౌరవనీయులు దొంకటి నరసయ్య గారికి అట్లే ఈ కార్యక్రమానికి मुख्य अतिथि विचे डीसीएमए चेयरमैन गौरवनीय सांबारी मोहन गारु मनंदर की तेलिसिन व्यक्ति मंची मनिषी मंची डाक्टर मा कुटुंब मित्रुडु टीआरएस पार्टी सीनियर नायकुलु राष्ट्र नायकुलु गौरवनीय मधुशेखर गारिकी डीसीसीबी वाइस चेयरमैन गौरवनीय रमेश रेड्डी गारिकी कमरपल्ली मार्केट कमिटी चेयरमैन गौरवनीय गुनवीर रेड्डी गारिकी अट्लागे एमपीपी भीमगल एमपीपी अध्यक्षुलु तम्मुडु महेश गारिकी भीमगल जेडपीटीसी सभ्युडु तोटी उद्यमकारुडु चौटपल्ली रवि गारिकि भीमगल मुनिसिपल चैर्मन सोदरी प्रेमलता सुरेंद्र गारिकि अट्लागे जिल्ला रैतु बंधु सभ्युलु सोदरुलु कन्ने सुरेंद्र गारिकि मंडल रैतु बंधु अध्यक्षुलु सोदरुलु शर्मा नायक गारिकि जड़पी को आपशन सभ्यु महेश गारे जिला बंजारा संघम अध्यक्ष चंद्रनायक गारीमगल सोसईटी चैरमन शिवशा नरसय गारी मुचकूर सोसईटी चैरमन इंचारज बलाव वेंकटेश तुक्काजी नायक गारोजकवर्ग समन्वय समित सभ्यु अट्लागे कविता गंगाधर गारी पसला मुत्तेन्ना गारी मानिक्याला श्रीनिवास गारी मंडल प्रधान कार्यदर्शी एम ए सफी गारी इंका वेदिक मीद उन्नटुवंटी ई 11 पार्टी मन पार्टी ग्राम शाख अध्यक्ष पेर्लु पिलुस्तानु दयचेसि लेसि सभकु परिचयं चेसुकोवाल्सिंदिगा कोरुता उन्ना अंतं गंगागौड गारु मुच्चुकूर पार्टी अध्यक्षुलु अटे चप्पट्टुकोट राजुलु पिप्री पार्टी अध्यक्षुलु भीमर्ति राजेश्वर गारु बाचनपल्ली पार्टी अध्यक्षुलु कनक रंधीर गारु पल्लिकोंड पार्टी अध्यक्षुलु मारिपेद्दी गणेश गारु अट्लागे मेंडोरा पार्टी अध्यक्षुलु मुत्तेन्न गारु दासरी बेज्जोरा पार्टी अध्यक्षुलु मूडेड्ल नरसय्य गारु लिंगापूर् पार्टी अध्यक्षुलु कनक मुरळी गारु राले बाबा नगर पार्टी अध्यक्षुलु भीमा रवींदर गारु देवनपल्ली पार्टी अध्यक्षुलु दात्रिक बैपाल गारु अच्छा रायनगर पार्टी अध्यक्षुलु दुंतुल नरसय्य गारु देवकपेट पार्टी अध्यक्षुलु जयराम श्रीनिवास गारु उंडे कदा कार्यपल्ली पार्टी अध्यक्षुलु बदावत गंगाधर गारु तालपल्ली पार्टी अध्यक्षुलु बनावत जमनी गारु कुत्ततांडा पार्टी अध्यक्षुलु
लकावत स्वामीलाल गारु अट्लागे वेदिक मीद सर्पंच मुच्चुकूर सर्पंच गौरवनीय बंडी ज्योति गारु बेज्जोरा सर्पंच प्रतिभा गारु लिंगापूर सर्पंच पंदिरी पुष्प गारु పల్లికొండ సర్ జయ తెలంగాణ దేవన్పల్లి సర్ బాచన్పల్లి దేవన్పల్లి సర్పంచ్ బొడ్డు దేవాయ గారు రంగవాడ మేడం జయ తెలంగాణ ఏడి రత్న రాలేదా బనావత్ నిర్మల గారు కొన్ని తిక్కుగోటలే తాళ్ళపల్లి సర్పంచ్ బనావత్ లలిత గారు కారేపల్లి సర్పంచ్ బదావత్ చంద్రకళ గారు నమస్కారం వాసు మెండోరా దేవకపేట్ సర్పంచ్ లకావత్ అనిల్ గారు అమ్మగా ఆడేందుకును పని చూస్తున్నా థ్యాంక్ యూ కొత్త తాండా సర్పంచ్ బసావత్ తిరుపతి గారు నువ్వు నువ్వుడానే ఉన్నావు అరిగెల సరిత గారు మెండోరా ఎంపీటీసి సభ్యురాలు ఆర్ఏ లావణ్య గారు రవీందర్ సర్పంచ్ సూర్ల నర్సయ్య గారు సారీ ఎంపీటీసి సూర్ల నర్సయ్య గారు పల్లికొండ ఎంపీటీసి ఏషాల కృష్ణ గారు నాగరాజు బయటు బాబానగర్ ఎంపీటీసి సభ్యులు సోదరులు సాయి ప్రసన్న్ కుమార్ గారు అటున్నారు దేవకపేట్ ఎంపీటీసి సభ్యులు మదావత్ గోవింద్ గారు ఇంకా వేదిక మీద ఉన్న అతను ఇక్కడ రావు కదా అటేమో వేదిక మీద ఉన్న ఇతర గౌరవ సర్పంచులు ఎంపీటీసి సభ్యులకు ఈ ఆ కార్యకర్తల నాయకుల కుటుంబ సభ్యులకు అందరు కూడా పేరు పేరున నా హృదయపూర్వక నమస్కారాలు తెలియజేస్తా ఉన్నాను. మీడియా మిత్రులకు కూడా నా నమస్కారం. చాలా ఆనందంగా ఉన్నది, సంతోషంగా ఉన్నది. పొద్దుందాకా ముచ్చుకూరు ముచ్చుకూరు ఎంపీడీ సభ్యులు రాజేశ్వర్ గారు అరే సారీ రాయలేడా పొద్దుందాకా ఈ ముఖాలే కనిపిస్తుండే మాకు, బోరు కొట్టింది చూసి చూసి. మొత్తం కుటుంబ సభ్యులతో కలిసి ఎట్లా ఉంటుంది అని ఒక ఆలోచన వచ్చింది. చాలా సంతోషంగా ఉన్నది మీ అందరినీ కలుసుకున్నాం. ఇవాళ వీళ్ళు పార్టీలో తిరుగుతున్నారు అంటే దానికి మూల కారణం మీరే. మీ సాయం లేకపోతే, మీ కుటుంబ సభ్యుల సాయం లేకపోతే వీళ్ళు పార్టీ కార్యకర్తలు నాయకులు పార్టీలో అంత ఫ్రీగా తిరగలేరు. మీ సాయం ఉండపట్టుకనే ఇవాళ మీరందరూ కూడా ప్రజాసేవలో పార్టీ సేవలో ముందుకు వస్తూ ఉన్నారు. అయితే ఈ సందర్భంగా ఒకటే, ఈ ప్రపంచంలో ఇక్కడే కాదు, తెలంగాణ భారతదేశమే కాదు, ఈ ప్రపంచంలోనే ఏ పార్టీ బతకాలన్నా మనుగడ సాగించాలన్నా ఆ పార్టీకి పట్టుకొమ్మలు పార్టీ కార్యకర్తలు మాత్రమే అని చెప్పిన ఈ సందర్భంగా కార్యకర్తలు లేని పార్టీ ఎక్కువ రోజులు బతకదు. కార్యకర్తలు గట్టిగా స్ఫూర్తితో ఉంటేనే ఏ పార్టీ అయినా ఏ నాయకుడైనా బతుకుతాడు.
इवाबे इवा प्राप्त में बीआरएस पार्टी और अजेयम शक्ति अवतरी रुप संवस चारा को मंदिर तो प्राप्त उद्यम मोदल सदर्भ में आ रोज टीआरएस पार्टी चारा को मंदिर प्रारंभम दी स्वर्गीय सुरेंद्र रेड्डी गारु अट्ले प्रकाश गौड़ गारु दशरथ रेड्डी गारु वारो शिवशा नर्सय्य गारु दुनका नर्सय्य गारु इला चाला कुद्दी मंदी नायकुलतो प्रारंभमैनटुवंटि प्रांतंलो पार्टी वाळ्ळु इंत मंदी कुटुंब सभ्युलतो इंत गोप्पगा उंडंटे ఒక నాయకుడికి అంతకంటే ఎక్కువ కావాల్సింది ఏది లేదు అని చెప్పి నేను మీ అందరికి మనం చేస్తాను. మా తండ్రి స్వర్గీయ సురేంద్రరెడ్డి గారు నేను ప్రత్యక్ష రాజకీయాల్లోకి వచ్చినప్పుడు నాకు ఒక మూడు విషయాలు చెప్పినారు వారు. నేను అప్పటికే 2001 నుంచి ఉద్యమంతో సంబంధాలు ఉన్నా ప్రత్యక్షంగా నేను ఇక్కడ కార్యక్షేత్రంలో ఉండకపోయేది. మీటింగ్లు ఉన్నప్పుడు గాని ఎన్నికలున్నప్పుడు గాని పార్టీ కార్యక్రమాలు ఉన్నప్పుడు గాని మా తండ్రికి చేదోడు వదడుగా ఉంటూ ఉద్యమంలో పని చేసేవాడు. అక్కడ హైదరాబాద్లో కేసీఆర్ గారి దగ్గర బాధ్యతలు అప్పచెప్తే ఆ పనులు చేసేవాడు. మిగతా టైంలో నా వ్యాపారం చేసుకునేవాడు. 2010 లో నేను ఎప్పుడైతే ప్రత్యక్ష రాజకీయాలు అంటే మా తండ్రి స్వర్గీయ సురేంద్రరెడ్డి గారు వయసు కొద్దిగా ఎక్కువై ఆయన ఆరోగ్యం బాగలేకపోతే ఇక్కడ ముందుండి ఉద్యమాన్ని నడిపించాల్సిన బాధ్యత మా తండ్రి గారిది ఉండే ఆయన ఇన్చార్జ్ గా ఉండిరి. కాబట్టి కేసీఆర్ గారికి ప్రశాంత్ నువ్వు కూడా యాక్టివ్ గా రావాలేడు పొలిటిక్స్ లో. మరి సురేంద్ర అన్న ఆరోగ్యం మంచిగా ఉండలేదు కాబట్టి తన ఉంటాడు ఎట్లన్నా నీ పక్కనే ఉంటాడు. కానీ కార్యక్షేత్రంలో ప్రత్యక్షంగా తిరగాల్సి వస్తుంది, కష్టపడాల్సి వస్తుంది కాబట్టి తనని ఇంకా మనం ఇబ్బంది పెట్టడొద్దు. నువ్వు రావాలే ఇన్చార్జ్ గా బాధ్యతలు తీసుకొని రావాలి అని 2010 సంవత్సరంలో నాకు చెప్పినప్పుడు మా తండ్రి స్వర్గీయ సురేంద్రరెడ్డి గారు మూడు విషయాలు చెప్పి ఇంకా నేను అప్పటికే బిజినెస్ లో చాలా వ్యాపారంలో స్థిరపడి ఉంటిని కావాల్సినంత సంపద సంపాదించుకున్నా మంచి పేరు వచ్చింది. అప్పుడు నాకు హైదరాబాద్ లో ఒక మంచి బిల్డర్ గా మంచిగా ప్రమాణాలతో కడతడు అన్న మంచి పేరు కూడా వచ్చింది. చాలా పీక్ స్టేజ్ లో నేను ఆ రోజు బిజినెస్ లో ఉన్నా ఉత్తమ స్థానంలో అంటే ఇంకా కంటిన్యూ చేస్తుంటే ఇంకా చాలా సంపాదిద్దాం. అయితే ఆ సందర్భంలో ఉద్యమంలోకి రావాల్సి వచ్చింది. వచ్చినప్పుడు మా తండ్రి స్వర్గీయ సురేంద్రరెడ్డి గారు నాకు మూడు మాటలు చెప్పారు. చూడు, ప్రజా జీవితంలోకి ఒకసారి రాదలుచుకుంటే ఒక మూడు విషయాలు ఉంటాయి. ఒకటి, నువ్వు ఏ పార్టీలోనైతే పనిచేస్తున్నావు ఆ పార్టీ నాయకుడికి 100% విశ్వాసపాత్రుడై ఉండాలి. ఆ నాయకుడు ఏది చెప్తే అది కళ్ళు మూసుకొని అర్ధరాత్రి అపరాత్రి కూడా చూడకుండా పని చేయాలి, కార్యసాధకుడై ముందుకు పోవాలి. అది ఒకటి. అట్లనే నేను 2010 నుంచి నియోజకవర్గ బాధ్యత స్వీకరించిన నాటి నుంచి ఇప్పుడు మటుకు కేసీఆర్ ఏది చెప్తే అది మంచిదా చెడ్డదా నేను మనం ఇంకా దాని మీద ఆలోచన చేయము. మనకంటే ఎక్కువనే తెలుస్తుంది కేసీఆర్ కి. మనకు కొన్ని విషయాలు అర్థం కావు, అర్థం కాకపోతే కన్ఫ్యూజ్ అవుతాం అప్పుడప్పుడు. కానీ మనకంటే చాలా అనుభవం ఉన్న వ్యక్తి కాబట్టి ఆయన ఏది చెప్తే చేసుడే, ఇంకా దాని మీద మాట మాట్లాడు లేదు. అట్లా ఈ 12 సంవత్సరాలుగా అట్లనే కొనసాగిస్తూ ఉన్నా. తర్వాత ఆయన రెండో మాట చెప్పింది ఏంటంటే, నువ్వు పనిచేస్తున్న పార్టీ యొక్క కార్యకర్త నీ పిలుపు మేరకు వాళ్ళు నీకు పనిచేస్తారు కాబట్టి ఆ కార్యకర్తలు అందరూ కూడా నీ కుటుంబ సభ్యులుగానే నువ్వు భావించాలి. ఆ ప్రేమ ఆ ఆదరణ వాళ్ళకి ఇవ్వాలి. నీ కుటుంబంలో ఎట్లయితే నీ పిల్లలు నీ సభ్యులుగా ఉంటారో
నీ పార్టీలో పని చేసే కార్యకర్తలను కూడా నీ కుటుంబ సభ్యులనే భావించాలి అని రెండో మాట నేను అది చెప్పి నాకు చాతనైనంత నా భగవంతు నాకు శక్తి ఇచ్చినంత ఇప్పుడు మట్టుకు కూడా నేను అట్నే భావించుకుంటా ముందు పోతా ఉన్నా ఇక ముందు కూడా పోతా మీ అందరికీ కూడా తెలుసు మూడో విషయమైన చెప్పింది ఒకవేళను పార్టీలో ఉంటూ రాజకీయాల్లో ప్రత్యక్షంగా ఎన్నికల్లో పాల్గొని ఒకవేళను విజయం సాధించి ఎమ్మెల్యేనో ఎంపీ అయితే ఎవరైతే నీకు ఓటు వేసిండ్రో ఆ ప్రాంత ప్రజల్ని కూడా నీ కుటుంబ సభ్యులుగానే చూసుకోవాలి మూడు నువ్వు చేయగలుగుతనే నువ్వు రాజకీయాల్లోకి లేకపోతే వద్దు నీ బిజినెస్ చేసుకో సంపాదించుకో నీ కోట్లు నువ్వు అక్కడే ఉండు అని అన్నారు ఆ రోజు ఉద్యమ సందర్భం కాబట్టి ఉద్యమానికి అవసరం కాబట్టి నిజంగా రోజు ఉద్యమంలోకి వచ్చే సందర్భంలో తెలంగాణ వస్తుందో రాదో కూడా తెలియదు మేము ఎమ్మెల్యేలు అయితే కాము మాకు అసలు అప్పుడు ఆ స్పృహ కూడా లేదు ఏమీ తెలియదు తెలంగాణ సాధించుకోవాలి అనే ఒకేక అదొకటే సెంటర్ పాయింట్లా పెట్టుకొని ఉద్యమంలో పనిచేయడం జరిగింది కేసీఆర్ గారి పట్టుదల వారి సందేశంలో చెప్పినట్టు అన్నం తిన్నడో అటుకులు తిన్నడో డబ్బులున్నా లేకున్నా పదవులున్నా లేకున్నా సుదీర్ఘంగా 15 సంవత్సరాలు మడమ తిప్పకుండా అడుగు వెనుకకేయకుండా తెలంగాణ రాష్ట్రం కోసం ఒక్కడిగా బయలుదేరి పోరాటం చేసింది ఒక సందర్భంలో తెలంగాణ మొత్తం ఒక దిక్కైపోయి పార్టీ లేవు కులాలు లేవు మతాలు లేవు మా తెలంగాణ మాకు ఇవాడ పెట్టు అని చెప్పి తెలంగాణ సమాజం అడిగేటట్టు చేసిన వ్యక్తి కేసీఆర్ మనందరిని అక్కడ జాగృతం చేసి ఒక దిక్కుగా నిలిపి తెలంగాణ రాష్ట్రం సాధించుకున్న తెలంగాణ రాష్ట్రంలో నిజంగా కూడా మాకేం తెలియదు ఏమైతామో కూడా తెలియదు కానీ ప్రజలు విఘ్నులు కాబట్టి తెలంగాణ ప్రజలు తెలివైన వారు కాబట్టి సహాయం చేసిన వాడిని మరవరు కాబట్టి తెలంగాణ కోసం చావు నోట్లో తలబెట్టిన కేసీఆరే మన ముఖ్యమంత్రిగా ఉండాలి ఆయన ఉంటేనే మన బతుకులు బాగైతాయి మన తెలంగాణ బాగైతుందని ప్రగాఢంగా నమ్మి ఆయన చేతిలోనే పగ్గాలు పెట్టి ఆ రోజు ఉద్యమంలో కార్యకర్తలుగా పనిచేసిన నాలాంటి వాడిని కూడా నేను 2014లో నిలబడిన సందర్భంలో చాలామందికి నేను తెలియనే తెలియదు సురేందర్ రెడ్డి గారు తెలుసు వారి కొడుకుగా మాత్రమే ఏదో ఉద్యమంలో ఉన్నం మాత్రంగా తప్పిస్తే ఈ ప్రాంతం మొత్తంగా చాలామందికి తెలియదు అయినా సరే తెలంగాణ సోయి ఉన్న సమాజం మన సమాజం కాబట్టి తెలంగాణ ఉద్యమంతో అవినాభావ బంధం ఉన్న ఈ ప్రాంతం కాబట్టి ఒక ఉద్యమకారుడిగా ఉద్యమ కార్యకర్తనే నన్ను మీరు ప్రేమతో ఆశీర్వదించి దీవించి గెలిపించిన సంగతి నేను ఎప్పటికీ మర్చిపోలేను అయితే 2014 నుంచి గెలిచిన పోయినసారి గెలిచిన నుంచి ఎప్పుడు కూడా మా తండ్రి సురేందర్ రెడ్డి గారు చెప్పిన మూడు మాటల్ని మాత్రం నేను మరవలేదు సరే కొద్దిగా ఎక్కువ చేయొచ్చు తక్కువ చేయొచ్చు అది వేరే విషయం కానీ ఆ మూడు మాటల్ని ఎప్పుడు కూడా నేను మరవలేదు ఏ అవకాశం వచ్చినా నా ప్రాంతం కోసం నా బాల్కొండ కోసం నా కార్యకర్తల కోసం ఏం చేయొచ్చో ఆలోచన చేసి నేను తప్పిస్తే నా కుటుంబం కోసం నా కోసం ఏం చేసుకోవచ్చు అని చెప్పి నేను ఏనాడు ఆలోచించను ఇక ఆలోచించాల్సిన అవసరం కూడా నాకు లేదు నా పిల్లలు మంచిగా చదువుకున్నారు నా కొడుకు డాక్టర్ అయిపోయాడు నా బిడ్డ మంచి ఇంజనీరింగ్ చదువుతాను నాకు కావాల్సినంత ఆస్తులు ఉన్నాయి కావాల్సినంత సంపాదన ఉంది నాకు ఇంకా పెద్ద నాకు ఆస్తులు సంపాదించుకోవాల్సిన అవసరం లేదు 25 సంవత్సరాలు హైదరాబాద్లో నేను వ్యాపారం చేసి బిల్డింగ్లు కట్టి అపార్ట్మెంట్లు కట్టి కావలసినంత కూడబెట్టుకుని నా కోసం నేను చేసుకోవాల్సింది ఏం లేదు ఏం చేసినా నా కార్యకర్తల కోసమే నా ప్రాంతం కోసమే చేయాలని ఒకటే ఒక దీంతో ముందు పోతా ఉన్నాం ఆ మొదటి టర్మ్లో నా ప్రయత్నం జరిగింది మొదటి టర్మ్లోనే ఈ ప్రాంతంలో మీ అందరికీ తెలుసు రైతుల కోసం ఏదో ఏం చేయాలని మేము ప్రణాళికలు వేసుకున్నప్పుడు ఈ ప్రాంతంలో నాకు కనిపించింది ఏం చేయొచ్చు మొట్టమొదలుగా ఏదైతే ఆ రోజు కాంగ్రెస్ ప్రభుత్వంలో
అలాగనే మూలవాడి మూలనవాడి ఉండే దానికి ఫారెస్ట్ పర్మిషన్ రాలే మొన్న కూడా మళ్ళీ ఆయన అదే అబద్ధం చెప్తున్నాడు ఎందుకు చెప్తారో అర్థం కాదు నాకు అసలు కుబ్బరికాయ కొట్టి ఆరు నెలలకో ఎనిమిది నెలలకో ఎన్నికలు వచ్చినాయి ఆరు నెలలు ఎనిమిది నెలలు అక్కడ ఏం పని తండ్రి పని పని కూడా చేయలే తర్వాత నేను వచ్చినాక ఏమైంది ఏంటి అంటే ఫారెస్ట్ పర్మిషన్ స్టేజ్ వన్ వచ్చింది వాళ్ళకి అది కూడా తెలియదు దాంట్లో ఎన్ని స్టేజ్లు ఉంటాయి కూడా వాళ్ళకి తెలియదు స్టేజ్ వన్ పర్మిషన్ వస్తాయి దాన్ని చేయటానికి వీల్లేదు స్టేజ్ టూ పర్మిషన్ కూడా రావాలి స్టేజ్ టూ పర్మిషన్ మద్రాసులో ఇస్తారు నేను ఆరు నెలలు కష్టపడి ఆ మద్రాసుల నుంచి ఆ స్టేజ్ టూ పర్మిషన్ తెచ్చి అప్పుడు వేమగంటి ప్రాజెక్ట్ మొదలుపెట్టి పెట్టి దాన్ని పూర్తి చేసినాం పూర్తిగా తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత ప్రతి నయా పైసా తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాతనే ఖర్చు పెట్టి వేమగంటి ప్రాజెక్టుని మన పల్లికొండలో ప్రాజెక్టుని పూర్తి చేసాం పూర్తి చేసిన తర్వాత మళ్ళీ అప్పుడు ఇంకేమనుకున్నామంటే ఇంకా ఏమో అప్పుడు నాకు చెప్పింది ఏంటంటే రిపోర్ట్లో పల్లికొండలో ప్రాజెక్టులో అక్కడ కడితే వేమగంటి ప్రాజెక్ట్ కడితే ఇక్కడి నుంచి ఒక ఏడు గ్రామాలకి పద్నాలుగో పదమూడో చెరువులకు నీళ్లు పోతాయి అని చెప్పి చెప్పినారు సరే అని చెప్పి కట్టినాం కట్టి ఒక సీజన్ అయిన తర్వాత నాకు అప్పుడు తెలిసింది ఆ ఏడు గ్రామాలకు లింకులే చేయలేవాళ్ళు కేవలం ఆ లింకులు ఆ ప్రాజెక్టులో పెట్టలే ఆ ప్రాజెక్ట్ ఎస్టిమేషన్లో పల్లికొండలో నీళ్ళు ఆపుకొని అక్కడి నుంచి బాచన్పల్లికి పోవాలి పిప్పిలికి పోవాలి ఇటు దిక్కు వస్తే సిద్ధపల్లికి రావాలి పురాణపేట రావాలి భీమగల్ రావాలి ముచ్చుకూరు పోవాలి పోవటానికి దానికి అయ్యే ఖర్చు ఏం పెట్టలే దాంట్లో ప్రాజెక్టులు కేవలం పల్లికొండలో ఆ చెక్ డ్యామ్ కట్టడం ఆ మోటార్లు పంపులు గంటకే పెట్టారు మళ్ళీ నాకు సీజన్ తర్వాత తెలిసిన తర్వాత అరే ఇది పెట్టుకోవాలి కదా అని చెప్పి అప్పటికి మళ్ళీ రెండో టర్మ్ వచ్చింది రెండో టర్మ్లో ఫస్టే నేను మా నర్సయ్యని పిలిచి ఏమైంది ఇట్లా ఉన్నదంట కదా లింక్ ఉండాలన్నట్టు కదా మరి లేదు కదా ఏం చేద్దామని చెప్పి మళ్ళీ మా భీమగల్ నాయకులను పట్టుకొని తిరిగి ప్రతి చెరువు చెరువు దగ్గర తిరిగి ఎక్కడి నుంచి పెట్టచ్చు ఏం పెట్టచ్చు ఎట్ట జరుగుతుంది అని చెప్పి అన్ని తెలుసుకొని మళ్ళా సపరేట్గా దానికోసం ఎంత మొత్తం అన్ని కలిపి మీ అన్ని చెరువులకు లింకులు మళ్ళా రెండున్నర కోట్ల రూపాయలు ఖర్చు అయితే మంజూరు చేసుకొని ముఖ్యమంత్రి గారిని అడిగి మళ్ళా చెరువు చెరువుకు లింకులు చేసుకుంటా పోయి ఇప్పుడు మొత్తం లింకులే రెడీ ఉన్నది ఇప్పుడు ఇప్పుడు ఈ వర్షకాలం వర్షం మంచిగా పడితే 100% వేమగంటి చెరువు నుంచి వేమగంటి ప్రాజెక్ట్ నుంచి సిద్ధపల్లి బాచన్పల్లి పిప్రి ముచ్చుకూరు ఇటు పెడితే పురాణపేట్ భీమగల్ ఇవన్నిటికి కూడా పోయే ఏర్పాటు ఇప్పుడు కరెక్ట్ రెడీ చేసి పెట్టినాం అన్నీ కూడా అయిపోయిందా పిప్రి పైప్ లైన్ మొత్తం ఇంకొక చిన్న లింక్ ఉన్నదన్నో కదా లింక్ కూడా అయిపోయిందా ఇప్పుడు రెడీ ఉన్నాం అవునా థ్యాంక్ యూ ఇప్పుడు మొత్తం ఇప్పుడు మళ్ళా వారికి ఈ వానకాలంలో నేను భగవంతుని కోరుతున్న మంచిగా వానలు పడాలి ఏమంటే ప్రాజెక్టులు మంచిగా నీళ్ళు లాగి ఇవ ఈ అన్ని చెరువులకు కూడా 12-13 చెరువులకు కూడా నీళ్ళు అందించే ఏర్పాటు చేస్తాం ఇట్లా ఆలోచన జరిగింది తర్వాత ఇంకేం అవకాశం ఉన్నది భీమగల్ మండలంలో రైతుల కోసం కప్పలవాగు పోతా ఉంది మధ్యలోకి వెళ్ళి భీమగల్ మండలంలో కప్పలవాగు మీద ఆరు నుంచి పడితే గోనుగోపుల బెజ్జోర గోనుగోపుల ముచ్చుకూరు బెజ్జోర సికింద్రాపూరు బడా భీమగల్ భీమగల్ ఇక్కడ దాకా ఒక ఆరు గ్రామాలకు కప్పలవాగు వారుతున్నారు ఈ ఆరు గ్రామాల కప్పలవాగు ద్వారా ఏమైనా చేయొచ్చా అని ఆలోచన చేసిన చెక్ డ్యాంలు కట్టుకుంటే నీళ్ళాగి వర్షాలు పడ్డప్పుడు నీళ్ళు ఆగితే ఆ నీళ్ళు ఆగినప్పుడు ఆ ఇసుకలో నుండి పక్కలకు ఇటొక కిలోమీటర్ కిలోమీటర్నర అటొక కిలోమీటర్నర దూరం ఎన్నైతే బోర్లు ఉంటాయో ఆ బోర్లలో నీళ్ళు ఊరుతాయి కాబట్టి చెక్ డ్యాంలు కట్టుకొని చూద్దామని చెప్పి మొదలు బడా భీమగల్ దగ్గర కట్టినాం గోనుగోపుల దగ్గర రెండుకి రెండు సక్సెస్ అయినిచ్చింది ఒక వర్షకాలం తర్వాత మళ్ళీ నెక్స్ట్ చూడంగానే ఇంతకుముందు పారని బోర్లలో కూడా నీళ్ళు వచ్చి బోర్లు పనిచేసుడు స్టార్ట్ అయింది రైతులంతా చాలా హ్యాపీగా ఉంది అరే ఇది మంచిగా ఉన్నది కదా అని చెప్పి మళ్ళా బెజ్జోర సికింద్రాపూరు ఇప్పుడు మళ్ళా కొత్తగా కూడా మళ్ళా ప్రతి 2-2.5 కిలోమీటర్లకు ఒక చెక్ డ్యామ్ వచ్చేటట్టు మళ్ళా 3 చెక్ డ్యాములు ఇప్పుడు మంజూరు చేసుకున్నాం 15-20 కోట్ల రూపాయలతో ఇప్పుడు అవి కూడా తొందరలోనే ప్రారంభం చేసుకొని
వానాకాలం బేస్ లెవెల్ నుంచి పైకి వచ్చే ఏర్పాటు చేయాలని చెప్పి నేను కాంట్రాక్టర్ గారికి ఇంజనీర్లకు సూచించాను. ఇట్లా ఈ చెక్ డ్యాములు కంప్లీట్ చేసుకుంటే ఈ ఆరు ఊర్ల ప్రజలకు లాభం అవుతుంది. తర్వాత ఇంకా ఈ వాగులు లేని ఈ వేమిగండి తోటి సరిగ్గా వస్తాయో రావో తెలియదు. ఇంకా ఏం చేయొచ్చు అని ఆలోచన చేస్తూ ప్యాకేజ్ 21 ద్వారా అంటే శ్రీరామ్ సాగర్ నుంచి నీళ్లు తీసుకొచ్చి ఎన్క నుంచి నీళ్లు తీసుకొచ్చి మన ప్రాంతానికి నీళ్లు తేవాలని ఒక ప్రణాళిక. కానీ జరిగింది ఏంది, శ్రీరామ్ సాగర్ అని నీళ్లు ఉండలేవు. డైరెక్ట్ ఆయకట్టోళ్ళకే శ్రీరామ్ సాగర్ నుంచి నీళ్లు పోతలేవు. కెనాల్ ద్వారా పోయేటోళ్ళకి ఎన్క లిఫ్ట్ ద్వారా వచ్చేటోళ్ళకి ఎప్పుడు రావాలి? అట్లా దాని మీద ఇంకా కొద్దిగా ఆలోచన చేసి ఎప్పుడైతే ఎస్ఆర్ఎస్ పునర్జీవం ప్రాజెక్టు మేము ప్రతిపాదించినాం, అంటే శ్రీరామ్ సాగర్లో నీళ్లు లేనప్పుడు కాళేశ్వరంలో ఎప్పుడు కూడా నీళ్లు ఉంటాయి కాబట్టి కాళేశ్వరం ప్రాజెక్టు ముఖ్యమంత్రి గారు కట్టిరు కాబట్టి కాళేశ్వరం ప్రాజెక్టుకి అసలు మనకు లింకు లేదు ఏమి. కాళేశ్వరం ప్రాజెక్ట్ అటుదిక్కే కరీంనగరు అటు వరంగల్ అటుదిక్కే కాళేశ్వరం ప్రాజెక్టు మనకు లింకు లేకున్నా కానీ ముఖ్యమంత్రి గారిని బతుకులాడి అడిగి లేదు సార్ మాకు కూడా లింకు చేయండి, ఇది నీకెట్లా లింక్ అవుతుంది ఆయన అటు ఎక్కడ పైన నువ్వు అని ఆయన అంటే లేదు సార్ ఒక పద్ధతి ఉన్నది అని చెప్పి నేను కొద్ది సీనియర్ ఇంజనీర్లని రిటైర్డ్ ఇంజనీర్లతో మాట్లాడి చేసి ఒక పద్ధతి ఉన్నది సార్ అని అంటే ఏముందా అని అంటే సార్ మాకు అదృష్టవశాత్తు వరకాలం ఒకటి ఉన్నది సార్ ఆల్రెడీ రెడీ ఉన్నది, మనం ఏం తవ్వాల్సిన అవసరం లేదు. ఆ కాళేశ్వరం నీళ్లు తీసుకొచ్చి మీరు వరకాలంలో పోస్తున్నారు, వరకాలం నుంచి మీరు ఎల్ఎండీ తీసుకుపోతున్నారు, ఎల్ఎండీ నుంచి అటు మెదపు సిద్దిపేట అదంతా కూడా అవుతున్నది మొత్తం కాళేశ్వరం ప్రాజెక్టు. మీరు ఎప్పుడైతే వరకాలంలో పోస్తున్నారో సార్ కొద్దిగా మీరు అటు తీసుకుపోయిన నీళ్లు కొన్ని నీళ్లు వరకాల ద్వారా మేము పోచంపాడు తీసుకుపోతాం సార్ అన్న. ఎట్లా తీసుకుపోతావా ఆయన పోచంపాడుకోను సార్? మీరు కాళేశ్వరం నీళ్ళు ఎట్లయితే మెదక్కు తీసుకుపోతున్నారో వరకాలం నుంచి అట్లే నేను పోచంపాడు తీసుకుపోతాను సార్ అన్న. నువ్వు భలే తెలియపడు ఆయన నన్ను నువ్వు బోటా పంపిస్తున్నావు. నాకు అవకాశం ఉంది సార్, వరకాలం ఆల్రెడీ తవ్వున్నది, మనకు రూపాయి ఖర్చు పెట్టాల్సిన అవసరం లేదు, ఎవరు భూములు కూడా తీసుకోవాల్సిన అవసరం లేదు. కేవలం ఒక మూడు మోటార్లు పెట్టండి సార్, మూడు పంప్ హౌజ్లు కట్టండి, ఒక 1200 కోట్లు అవుతాయి. మూడు పంపులు కడితే ఆ మూడు పంపులతోటే మళ్ళా ఒక్కొక్క ఎస్ఆర్ఎస్పి ప్రాజెక్టు కట్టినంత పని అవుతుంది సార్ మనకు. దాంట్లో నీళ్ళు ఉంటలేవు పోచంపారు ప్రాజెక్టులో. 60 టీఎంసీలు ప్రతి సంవత్సరం నింపుకునే ఏర్పాటు చేయొచ్చు సార్ అని చెప్పి ఆయన ఒప్పించి 1200 కోట్లు మంజూరు చేసిండు ఆయన. ఆయన ఒప్పించి చేసి ఇవాళ ఎస్ఆర్ఎస్పి ప్రాజెక్టు కూడా పునర్జీవం ప్రాజెక్టు పూర్తి చేసుకున్నాం. ఇవాళ మనం ఎప్పుడంటే అప్పుడు బటన్ నొక్కితే కాళేశ్వరం నీళ్ళు వచ్చి వర్రకాల ద్వారా పోచంపారు ప్రాజెక్టులో పడతాయి. 2 సార్లు అట్లా వడగొట్టడం కిందికెళ్ళి 300 కిలోమీటర్ల కింద ఉంటాయి నీళ్లు, పైకి రివర్స్ తీసుకొచ్చి పోచంపాడు ప్రాజెక్టులో వేయించి ఇవాళ ఆ నీళ్ళని మళ్ళీ పోచంపాడు ప్రాజెక్టులో పడ్డ నీళ్ళని ఆ నీళ్ళని అదే కాళేశ్వరం నీళ్ళని భీమగల్ ప్రాంతానికి కూడా తీసుకురావాలని చెప్పి ప్యాకేజ్ 21 అనే ఒక పథకాన్ని పెట్టింది. మీరు నంబరు చెప్తే మొత్తం అయిపోయింది పథకం, పంప్ హౌస్ అయిపోయింది, మెంట్రాస్ పెళ్ళిలో పంప్ హౌస్ అంటే అది ఎక్కడ బినోలాకి వెళ్ళి నీళ్ళు వస్తాయి. బినోలాకి వెళ్ళి నీళ్ళు తీసుకొచ్చి సారంగపూర్ దగ్గర నీళ్ళు అక్కడ వేసి అక్కడి నుంచి లిఫ్ట్ వేసి నిజాంసార్ కెనాల్ వేస్తాయి. నిజాంసార్ కెనాల్ వచ్చి మెంట్రాస్ పెళ్లి పంప్ హౌస్ పడతాయి. మెంట్రాస్ పెళ్లి పంప్ హౌస్కి వెళ్ళి లిఫ్ట్ చేసి పైప్ లైన్ ద్వారా మన ప్రాంతానికి నీళ్లు తీసుకురావాలనే ప్రయత్నం. ఇవాళ మెంట్రాస్ పెళ్లి పంప్ హౌస్ పూర్తయిపోయింది, మొత్తం పైప్ లైన్ మెయిన్ పైప్ లైన్ కూడా పూర్తయిపోయింది. మొన్న నీళ్లు చెక్ చేసినాం, మనం మెయిన్ కొన్ని భీమగల్ దానికి వచ్చినాయి నీళ్లు కూడా, కాళేశ్వరం నీళ్లు. ఇప్పుడు మనం చేయాల్సింది, మనం కూడా ఈ 3-4 ఏళ్ళు ఏమైంది మన వర్షాలు మంచిగా పడ్డాయి, మన పైప్ లైన్ ఎంత అంటే మనం రానియలేదు, మన పంట ఖరాబ్ అవుతుందనో ఏదనో రానియలేదు. కానీ దయచేసి ఒక్క పంటకు అవకాశం ఇవ్వండి. ఎక్కడైతే పైప్ లైన్ పోతుందో అంతటి కాదు, ఎక్కడైతే పైప్ వేయాల్సి వస్తుందో ఆ ప్లేసుల్లో ఒక్క పంట అవకాశం ఇస్తే ఆ పైప్ లైన్ మొత్తం వేసుకోవచ్చు, ప్రాజెక్ట్ కంప్లీట్ చేసుకోవచ్చు. ఎందుకంటే నీళ్లు తీసుకొచ్చిన ఇప్పుడు నా పని అయిపోయింది, పంపులకు నీళ్లు తీసుకొచ్చిన నీళ్ళు వచ్చినాయి, ఇంకో పని కూడా చేస్తున్నా. ఇప్పుడు ఇట్లా చేయంగళ్ళ కొద్దిగా పైప్ లైన్ ఇచ్చారు వాళ్ళు మంచిగానే 70-80% అయిపోయింది. అట్లనే పచ్చలనాడు కూడా వేయనిచ్చారు, వేసారు. బడా భీమగల్ కూడా కొద్దిగా వేసారు. ఎంజీ తాండాల రూపలా తాండాల కూడా కొద్దిగా వేసారు. కొత్తపల్లి వాడి అనే ఊరిని అక్కడ కూడా వేసారు. అక్కడ ఎక్కడైతే పైప్ లైన్లు వేసి బాక్సులు పెట్టనిచ్చిర్రో ఆ బాక్సులు దానికే ఇప్పుడు నీళ్లు తీసుకురావాలని చూస్తున్నా నేను. ఈ 15-20 రోజులలో ఈ 3-4 ఊర్లలో ఆ నుంచి బినోలాకెళ్ళి ఎస్ఆర్ఎస్పి ప్రాజెక్టుకెళ్ళి నీళ్లు తీసుకొద్దామని చూస్తున్నాను. ఆ నీళ్లు
అక్కడికి తీసుకొచ్చి చూపిస్తానా మీకు జర నమ్మకం వస్తదేమో అని ఆలోచన చేస్తా ఉన్నా ఎందుకంటే పైప్లైన్ మెయిన్ పైప్లైన్ అయిపోయింది పంప్ హౌస్ అయిపోయినాయి నీళ్లు వస్తున్నాయి ఇక కావాల్సిందల్లా మెయిన్ పైప్లైన్ కెళ్ళి మన పొలాలకు పైప్లైన్ లేపించుకోవాలి ప్రతి 3 ఎకరాలకు ఒక పైప్లైన్ వస్తది బోర్ తిరిగి వారుతది మన దగ్గర మన ఏం బోర్ వేయాల్సిన అవసరం లేదు ఏం పెట్టాల్సిన అవసరం లేదు ఆన్ నుంచే పంప్ హౌస్ నుంచే కంప్యూటర్ నడుస్తది ఈ ఒక్క ఏరియాకు ఇప్పుడు ఇది ఉన్నది ఇక బెజ్జోరా బెజ్జోరాకి మంగళవారం శుక్రవారం శనివారం 3 రోజులు డైరెక్ట్ వస్తుంది మన పొలాలకు 3 రోజులు వారుతూనే ఉంటుంది అట్లా అట్లా వంతుల వారీగా పెట్టుకొని డైరెక్ట్ నీళ్ళు వస్తూ ఉంటాయి డే బై డేనా మన రైతుల పంటల్ని బట్టి మనని బట్టి మన కమిటీలు ఎట్లా అనుకుంటే అట్లా అయితే ఆ రకమైన కార్యక్రమం కూడా తీసుకురావాలని ప్రయత్నం దాంతో మొత్తం మన భీమగల్ మండల్ మొత్తం కూడా పారే అవకాశం ఇట్లా రైతుల కోసం ఎక్కడ ఏది అవసరం ఉన్నదో మనమే ఆలోచన చేసి 24 గంటల మేధోమదనం చేసి మెదడు కరిగించి ముఖ్యమంత్రి గారిని అడిగి ఎంత డబ్బులైనా పర్లేదు తీసుకొచ్చే ప్రయత్నం ఉంటివరనే ప్యాక్ పని మొట్టమొదటి కాల్వలతో కూడా ఉండే ఈ పంప్ హౌస్లు ఇవన్నీ ఆడడానికి వచ్చినాక మెడ్రాస్ బెల్కి వెళ్ళి కాల్వలు తవ్వాలి కాల్వలు తవ్వితే 350 కోట్లు అయిపోతుంది మన నియోజకవర్గంలో కాల్వలు తవ్వాలంటే భూములు ఇవ్వాలి రైతులు మా భూమి ఖరాబ్ అయితే సార్ అంటారు కాదు పని ఈ కాల్వలు తవ్వడం మొదలు పెడితే ఇంకా 15 20 ఏళ్ళలో ఎప్పుడైందో తెలియదు ఇప్పటికీ పోచంపర ప్రాజెక్ట్ కాల్వలు తవ్వుడు ఇంకా కాలే 40 ఏళ్ళు అయింది ప్రాజెక్టు మొదలుపెట్టి రైతులు ఇస్తారో ఇయ్యరు అని చెప్పి నేను బాజిరెడ్డి గోవర్ధన్ గారు ఇద్దరు కూడా పోయి ముఖ్యమంత్రి గారి దగ్గరికి పోయి సార్ కాల్వల ద్వారా అని అంటే ప్రాజెక్ట్ కాదు సార్ దయచేసి పైప్ లైన్లు ఇవ్వండి పైప్ లైన్ ద్వారా వేయండి సార్ అని అంటే 350 కోట్లు మన నియోజకవర్గంలో అయ్యేది 750 కోట్లు అవుతున్నది పైప్ లైన్లు అయితే అయినా సరే మంజూరు చేసింది ముఖ్యమంత్రి పైప్ లైన్ తీసుకొచ్చాం ఇక పైప్ లైన్లు ఒక్కసారి ఒకటే పంట ఒక్కసారి ఏమి ఇస్తే కింద భూమిలో పైప్ ఉంటుంది మళ్ళీ పైన మనం వ్యవసాయం చేసుకోవచ్చు జీవితాంతం కాదే కాలువల ద్వారా వేస్తే పోతుండే కదా భూమే పోతుండే మన భూమి పోవద్దని చెప్పి మేము పైప్ లైన్ల తోటి తీసుకొచ్చినాం దానికి కూడా సహకారం చేస్తలేరు రైతులు దయచేసి ఆలోచన చేయండి మీరు సహకరించండి ఎందుకంటే ఆ నెలల్నే పనిచేయమంటే కాంట్రాక్టర్ తోటి కాదు ఒక నెలనే టైం ఇస్తున్నారు అది కోత కోసినాక ఒక నెల దానికి అసలు జేసీబీ ఆ భూమిలో గోనికే రాదు అది అయితేదో కాదో మళ్ళీ వానాకాలం చూరా వేస్తాం సార్ అంటున్నారు మళ్ళీ ఒక్క నెలలో పనిచేసి కష్టమవుతుంది కానీ ఒక్క సీజన్ ఇవ్వగలిగితే మన పని అయిపోతుంది ఒకసారి పైపులు మన భూమిలో పడ్డాయంటే ఇక ఇదట్లయితే అట్లా చెక్డామ్లు అయితే చెక్డామ్తో తీసుకుందాం పైపులతో తీసుకుందాం వేమగండితో అయితే వేమగండితో తీసుకు ఎట్లయితే అట్లా మనం ఏది వీలైతే దాంతో మనం పండించుకునే అవకాశం ఉంటుంది ఇది మళ్ళీ ఇది అవకాశం పోగొట్టుకోవద్దు దయచేసి నాలాంటి 300 ఉన్నప్పుడు అవుతుంది ఇది మళ్ళీ కాదు ఈ పనిగా పైప్ లైన్ పని మళ్ళీ కాదు నేను ఉన్న రోజులు చేయించుకోవాలి దయచేసి నేను ఉంటాను ఎందుకంటే చాలా పెద్దది ఇది అంటే ఎవరు ఊహించలే ఇటువంటి కార్యక్రమం జరుగుతుంది రాష్ట్రంలో మనదే ఫస్ట్ అది పైప్ లైన్లతోటి భూములకు నీళ్ళు ఇచ్చడం అనేది మన దగ్గర మనదే ఫస్ట్ మన బాల్కొండ నిజామాబాద్ జిల్లాలోనే ఫస్ట్ ఇప్పటిదానికి ఎక్కడ చేయలే నాకేమో జిద్దు సక్సెస్ చేసి చూపిద్దామనే జిద్దు మీరేమో వర్షాలు పడంగానే ఆయనతో మాకు అవసరం లేదు పోయి ఇప్పుడు అని చెప్పి మీరు పక్కన పెడతారు కానీ ఇప్పుడు రా అంటే రాడు కదా మళ్ళాడు మనం ఎప్పుడు గెలిస్తే అప్పుడు రాలేరు కదా చేయలేరు కదా మంచి అట్లా కాబట్టి ఇది సహకారం చేయాలని చెప్పి నేను ఈ సందర్భంగా అందరినీ మీరు కూడా దయచేసి మనం పోయినాక ఊర్లలో పోయినాక మన ఇంటి పక్కలతోటి మన చుట్టాలతోటి ఈ విషయం తీయండి మనం చేయించుకోవాలి కదా మరి పైప్ లైన్ చేయించుకుంటేనే కదా నీళ్ళు వస్తాయి మనకు నీళ్ళు రెడీ వచ్చినాయట ఆడడానికి వచ్చినాయట నీళ్ళు మనం వేయించుకోవాలన్న మాట మాట్లాడు దయచేసి ఏదో ఒక సీజన్ ఇస్తే ఆ పని అయిపోతుంది అప్పుడు మనందరికి కూడా బాగుంటుంది ఎప్పటికీ మనకు లైఫ్ ఎందుకంటే ఎస్ఆర్ఎస్పీలో నీళ్ళకు కుదవలేదు కాళేశ్వరం నీళ్ళు తీసుకొస్తా పునర్జీవంకి వెళ్ళి వరకాలలోకి వెళ్ళి పోజంపాల నీళ్ళు ఉన్నాయంటే మనకి ఈడ పంప్ రెడీ ఈడ బట్టలు నొత్తితే మనకు నీళ్ళు రానే వచ్చాయి కాబట్టి ఇప్పుడు అంతా సెట్ అయింది ఇంతకుముందంటే పోజంపాల నీళ్ళు లేకపోతుండే ఈ ప్రాజెక్ట్ చేసినా కానీ ప్యాకేజ్ ఉండి అని చేసినా కానీ వేస్టే అనిపిస్తుండే ఇప్పుడు నీళ్ళకు మనకు గ్యారంటీ ఉన్నది కాబట్టి కాళేశ్వరం ప్రాజెక్ట్ వచ్చింది కాబట్టి కేసీఆర్ కాళేశ్వరం కట్టింది కాబట్టి నీళ్ళకి గ్యారంటీ ఉంది కాబట్టి ఇప్పుడు జరుగుతుంది ఇది ఒక పని ఇది అయిపోయిన తర్వాత మీ అందరికి తెలుసు రోడ్డు ఎట్లా జరుగుతున్నాయి భీమగల్ మండలంలో డాంబర్ రోడ్డు ఎట్లా జరుగుతున్నాయి మీ అందరి కళ్ళ ముందు అట్నే ఉన్నది
ప్రతి రోజు డబుల్ చేసుకునే ప్రయత్నం చేస్తున్నాం, వందల కోట్ల రూపాయలు తీసుకొస్తున్నాం. మీ అందరి దయతోటి రెండోసారి నేను గెలిచినాక ముఖ్యమంత్రిని రోడ్ల మంత్రిని చేసిండు. రోడ్ల మంత్రిని చేసినందువల్ల మనకి ఇంకా అవకాశం వచ్చింది, ఎక్కువ పని చేసుకుంటున్నాం. అట్లనే ఇవాళ ఊర్లలో సీసీ రోడ్ల సంగతి కూడా చెప్పారు, అన్నీ కూడా మనం చేసుకుంటా ఉన్నాం. నేను ఈ సందర్భంగా ముఖ్యమంత్రి గారు చేస్తున్న ఒక మూడు నాలుగు పనులు ఈ సందర్భం మీ ఒక్కసారి చెప్తా. మేము ఒకసారి మీరు వింటే ఆశ్చర్యపోతారు, ఏ ఊర్లో ఏం జరిగిందని ఒక విషయం మీరు ఆలోచిస్తే దయచేసి కూర్చోవాలి, మీరు ఆశ్చర్యపోతారు. పల్లికొండ గ్రామంలో మనం ఇప్పటి మటుకి 118 కళ్యాణ లక్ష్మి చెక్లు ఇచ్చినాం. ఒక్క పల్లికొండ గ్రామంలోనే 118 మందికి కళ్యాణ లక్ష్మి 100,000 రూపాయల చెక్లు, 12,000,000 రూపాయలు ఇచ్చినాం పల్లికొండ గ్రామంలో. పెన్షన్ల మీద ప్రతి నెల పల్లికొండ గ్రామంలో 942 మందికి 19,43,000 రూపాయలు ఇస్తున్నాం ప్రతి నెల. అంటే సంవత్సరానికి 2.5 కోట్లు పెన్షన్ల మీద. రైతు బంధు మీద 874 మందికి ఇస్తున్నాం 10,000 రూపాయల పెట్టుబడి సాయం. సంవత్సరానికి ఎంత ఇస్తున్నాం తెలుసా? 874 × 10,000 = 7 కోట్లు. 7,16,00,000 రూపాయలు ఇస్తున్నాం సంవత్సరానికి ఒక్క పల్లికొండల్ని. రైతు బంధు మీద 7,16,00,000, పెన్షన్ల మీద 2.5 కోట్లు, అంటే 9-10 కోట్ల రూపాయలు పెన్షన్లు రైతు బంధు మీదనే ఒక పల్లికొండ ఊరునే ఇస్తున్నాం. చూడు కేసీఆర్ ఎవరన్నా చేసిరా ఇట్లా? ఎవడన్నా రైతుకు ఒక్క రూపాయి ఇచ్చిందా ఎవడన్నా? ఇంకా రైతు దగ్గరనే గీక్కున్నారు కానీ మోటార్ కాలిపోగానే ట్రాన్స్ఫార్మర్ కాలిపోగానే బావా వట్టిగానే అవుతుందా దా ఎయ్యి తలా 500,000 రూపాయలు వేసుకొని ట్రాన్స్ఫార్మర్ గీకిరు కానీ ఇప్పుడు ఉన్నదా గీకుడు? ఎవడన్నా రైతుకు ఒక రూపాయి ఇచ్చిడా? ఇవాళ కేసీఆర్ పిప్రి గ్రామంలో, అట్లనే సీఎంఆర్ఓ మనం ఇస్తున్నాం పల్లికొండలో. నేను ముఖ్యమంత్రి సహాయనిధి కింద ఎవరైనా ప్రైవేట్ హాస్పిటల్లో వైద్యం చేయించుకుంటే మన కార్యకర్త కుటుంబం కావచ్చు, పేదవాళ్ళు కావచ్చు, అట్లా వైద్యం చేయించుకున్న వారికి పల్లికొండలో 68 మందికి 32,75,000 రూపాయలు ఇప్పించిన ఒక్క పల్లికొండ గ్రామంలో 32,00,000 ఇప్పించిన సీఎంఆర్ఓ. పిప్రి గ్రామంలో సీఎంఆర్ఎఫ్ 41,00,000 ఇప్పించిన 79 మందికి. పిప్రి గ్రామంలో పెన్షన్లు 74,10,000 రూపాయలు. సారీ కళ్యాణ లక్ష్మి 77 మందికి 74,00,000 వచ్చింది పిప్రి గ్రామంలో. పెన్షన్లు 492 మందికి 10,20,26,000 రూపాయలు ప్రతి నెల. రైతు బంధు 553 మందికి 5,55,00,000 పిప్రిలో. ఎవరు లావురలో సపోర్ట్ కొట్టరా? బాచనపల్లిలో మనం హాస్పిటల్ ఖర్చులకు ఇప్పించడం 59 మందికి 31,00,000 ఇప్పించడం బాచనపల్లిలో, అంత చిన్న గ్రామానికి ముఖ్యమంత్రి సహాయనిధి నుంచి. కళ్యాణ లక్ష్మి కింద 54 మందికి 51,00,000 ఇప్పించడం. పెన్షన్ల కింద 366 మందికి ప్రతి నెల 7,58,000 రూపాయలు వస్తున్నాయి బాచనపల్లి ప్రతి నెల, అంటే సంవత్సరానికి 1 కోటి రూపాయలు దగ్గర దగ్గర. బాచనపల్లిలో సంవత్సరానికి 1 కోటి రూపాయలు పెన్షన్ కింద ఇస్తున్నాం. రైతు బంధు 309 మందికి 2,68,00,000 బాచనపల్లిలో ప్రతి సంవత్సరం. ఇగో ఇట్లా ఇవన్నీ ఎవరికో రూపాయి ఇచ్చేది లేదు, గోకులు లేవు, గీకులు లేవు, డైరెక్ట్ మన అకౌంట్లలోనే పడుతున్నాయి. ఎవరి నయా పైసా పైరవి లేదు, నమస్తే లేదు, ఏమి లేదు. అవునా కాదా? టింగు టింగు మనం పడుతున్నాయా లేదా? మన సెల్ఫోన్లో మెసేజ్ వస్తున్నాయా లేదా? ఇట్లా కేసీఆర్ గారు ఇంత గొప్పగా మనకు పనులు చేసి పెడతా ఉన్నాడు. అటు ప్రభుత్వ పరంగా కావచ్చు, ఇటు నాకు కేసీఆర్ గారితోటి మా తర్గ్య సురేందర్ రెడ్డి గారు 22 సంవత్సరాల క్రితం నుంచి ఆయనతో కలిసి పనిచేసినందువల్ల కావచ్చు. నేను గత 12 సంవత్సరాలుగా నాకు ఆయన దగ్గరనే ఉండి ఆయనకు సేవ చేసుకునే భాగ్యం నాకు ఆ భగవంతుడు ఇచ్చినందువల్ల కావచ్చు.
ఆ సాన్నిహిత్యం వల్ల మన బాల్కొండ నియోజకవర్గానికి ఏ లోటు లేకుండా ఆ భగవంతుడి దయతోటి ఆ లక్ష్మీ నరసింహస్వామి దయతోటి మన పనులు జరుగుతా ఉన్నాయి. ఇవాళ ఏదైనా మెండోరు వాళ్ళు ఐదేళ్ళ నుంచి మెండోరు నుంచి మాకు లింబారుగుట్టకు రోడ్డు కావాలంటే నేను కోపగిస్తా ఉంటాను, ఏడైతుందో ఏడైతుందో అని. మరి మొన్న నరసింహస్వామి బుద్ధి బుద్ధి ఇచ్చిండో ఏమో, మొన్న 4 కోట్లు 5 కోట్ల రూపాయలు మంజూరు చేసుకొని ఆ పని కూడా అయిపోయింది. చెప్పినావు కదా తల్లి అప్పుడే, మరి ఎక్కువ చేయట్లేగా, కూర్చోమ్మా కూర్చో. పిప్పి తాండా కూడా లొద్దురు రాముడికి అప్పుడు బ్రిడ్జ్ చేయించినాం, దాని రోడ్డు కూడా కావాలి, అది కూడా మంజూరు అవుతా ఉన్నా, అది కూడా మంజూరు చేస్తున్నాం. అట్లనే అయితే టైం సందర్భాన్ని బట్టి, ఎందుకంటే మనకు పైన ముఖ్యమంత్రి గారు ఉన్నారు కాబట్టి, కేసీఆర్ గారు ఉన్నారు కాబట్టి, ఎంత వీలైతే అంత భగవంతుడు దయతోటి ఈ ప్రాంతం కోసమే పనిచేయడానికే ఉన్నా. లేకపోతే నేను ఎన్నోసార్లు చెప్తా ఉంటే ఉంటాం, లేకపోతే లేదు, ఉన్నప్పుడు ఏం చేసాం అన్నదే పాయింట్. ఎవడైనా వట్టిగా బుగ్గ కారేసుకొని తిరిగి 5 ఏళ్ళు తిరిగి మళ్ళీ తర్వాత ఏదో అన్నట్టు ఉన్న ఆ బతికెందుకు వేస్ట్, ఆ బతుకు కూడా దండుగే. కాబట్టి ఎన్ని రోజులైతే ఉంటామో 100% ఆ ఉన్నంత కాలం ప్రతి నిమిషం కూడా బాధ్యతను మరవకుండా ఆ ప్రాంత ప్రజల కోసం కార్యకర్తల కోసం పనిచేస్తాం, దాంట్లో ఏం డౌట్ లేదు అని చెప్పి మీ అందరికీ మనవి చేస్తా ఉన్నా. ఇట్లా అన్ని రకాలుగా ఇవాళ కేసీఆర్ గారు మనకు చేస్తూ ఉన్నారు, నాకు వీలైనంత నేను ప్రయత్నం చేస్తూ ఉన్నా. ఇప్పుడు ఏం జరుగుతున్నది అని కూడా ఒకటి ఆలోచించాలి, ఒక 2-3 విషయాలు మనం తెలుసుకోవాలి. ఇక వీళ్ళు చేస్తున్నారు కదా, వీళ్ళు చేస్తోలే కదా, ఆమెకున్నా ఆమె అన్నట్టు ఇప్పుడు వీళ్ళ పని చేసుడే కదా, వీళ్ళు చేయాలి కదా అన్నట్టే జరిగిపోతూ ఉన్నది. చేయని వాళ్ళని, మనని మోసం చేసే వాళ్ళని మనం వదిలిపెడుతున్నాం. వాళ్ళు ఇష్టం వచ్చినట్టు ఊర్లలో తిరుగుకుంటా, మాయ మాటలు చెప్పుకుంటా తిరుగుతూ ఉన్నారు. ఒక్క రూపాయి పని చేయరు, ఒక్కరికి అక్కరికి రారు, కానీ చేసే వాళ్ళని ఇష్టం వచ్చినట్టు తిట్టుకుంటా తిరుగుతున్నారు. మనం ప్రేక్షకులుగా చూస్తున్నాం, మనం ప్రేక్షకులు ఒట్టిగా చూస్తున్నాం అంతే. ఇప్పుడు ఎక్కడికి పోయిందంటే, ఇప్పుడు ఆమె వచ్చింది, ఆమెకి బెండోరా దగ్గర లింబాల గుట్ట రోడ్ అయిందని కానీ ఆమెకు మంట పండింది, ఇక ఆయనకాయ నాకు కాకపాయ. అదే నా దగ్గరనే ఇంకోటి ఉన్నాడు, ఎంపీ కూడా ఓట్లేసినాం మనం అందరం గెలిచింది. నేను ఎట్లయితే ఎమ్మెల్యేగా అయినో ఈ ప్రాంతం ప్రజల ఓట్లతోటి, అదే ఈ ప్రాంత ప్రజల ఓట్లతోటి ఎంపీగా కూడా గెలిచింది. కొన్ని ఒక్క పనులు అడుగుతున్నామా మనం, అడుగుతున్నామా? ఎందుకురాడు వస్తున్నాడు వస్తున్నాడు, అమ్మోత్తిరిగా అరుచుకుంటున్నాడు పోతున్నాడు. భీమ్ కలికి వచ్చి మీటింగ్ పెట్టి నన్ను తిట్టే, కేసీఆర్ని తిట్టే, మనం మంచిగా చూస్తున్నాం. ఇప్పుడు ఏం చేసినవరా పోయి నువ్వు భీమ్ కలుకు అని అంటే గుండు సున్నా. ఎందుకు చేయడైనా, ఎందుకు చేయొద్దు? నాకు ఎట్లనైతే ఎమ్మెల్యేగా ఓట్లేసి గెలిపించారు, ఆయనకు కూడా ఎంపీగా ఓట్లేసి గెలిపించినాం కదా, ఎందుకు చేయొద్దు ఆయన పనులు? అంటే మమ్మల్ని తిట్టడానికి ఆయనకు ఓటేసి గెలిపించామా మనం? మనం ఆయన ఓట్లేసి గెలిపిస్తే ఎంపీ అయిండు, ఎంపీ అయితే ఆయనకు మైక్ వచ్చింది. ఇప్పుడు ఈ మైక్ వచ్చింది ప్రజలకు పనిచేసి పెట్టడానికి, ప్రజలకు ఏం చేస్తామో చెప్పడానిక. ఈ మైక్ వచ్చింది నన్ను తిట్టడానిక, కేసీఆర్ని తిట్టడానిక, కవితమ్మ తిట్టడానికి, కేటీఆర్ని తిట్టడానికి, తప్ప ఇంకేమన్నా చేసిండు ఆయన? దయచేసి మీ అందరూ నేను పిలుపునిస్తా ఉన్నా. ఆయన రేపు సపోజ్ బెజ్జోరా గ్రామానికి వస్తుండ అనుకో, ఒక్కటే మాట, రేపు వస్తున్నట్టు ఇయ్యాలనే మీరు కూర్చొని మాట్లాడరు, అయ్యా అరవింద్ గారు మీరు మా బెజ్జోరా గ్రామానికి వస్తున్నారట, మేము కూడా మీకు ఓట్లేసాము, మీరు ఎంపీగా గెలిచిర్రు, మీరు ఎంపీగా మా బెజ్జోరా గ్రామానికి ఏం చేసిండ్రో చెప్పి రండి దయచేసి అని చెప్పి అడగాలి. ఒక్కరోజు మొదలే అడగాలి ఎంపీగా. మళ్ళీ సొల్లు పురాణాలతో ఎన్ఆర్జీఎస్ మాదే ఈ వద్దిగా, చేసిన వంటలో గంటది ఇప్పుడు వద్దు. నువ్వు ఎంపీగా ఏం చేసినావు, నువ్వు ఎంపీగా ప్రధానమంత్రి సహాయ నిధి నుంచి ఏమి ఇప్పించినావు,
నువ్వు ఎంపీగా నీ ఎంపీ ఫండ్ల నుంచి మాకు ఎన్ని కుల సంఘాల భవనాలు కట్టించినావు మాకు ఏం చేసినావు చెప్పి రండి దయచేసి అని అడగాలి అడుగుతున్నామా మనం అడుగుతలేదు ఓట్లు వేసినాం కదా మన నియోజకవర్గంలో కూడా మెజార్టీ వచ్చింది ఆయనకు వెజ్జరాజులో మెజార్టీ వచ్చింది అడిగినామా మరి ఇప్పుడు మటుకు మాకు ఏం పని చేసావు అని అడిగినామా ఎందుకు అడుగుతలేం నన్ను మాత్రం అడుగురు ఇక ఆ ఇగో ఇట్లా చేస్తోని మాత్రం అడుగురి నాకేం బాధలేదు చేస్తా మరి ఆయనకు కూడా బాధ్యత ఉన్నది కదా ఆయన కేవలం మమ్మల్ని తిట్టడానికే పుట్టిండా ఆయన మమ్మల్ని తిట్టడానికే పుట్టిండా ఏమి చివరికి ఎంత అడ్డంగా అంటే నేను గెలిస్తే 5 రోజుల లోపట పసుపు బోర్డు వేస్తా పసుపుకు మద్దతు ధర వేస్తా అని బాండ్ పేపర్ మీద రాసిచ్చాడు 5 రోజులు వేస్తా అన్నాడు 5 ఏళ్ళు అయిపోయింది పత్తట్లేడు పసుపు బోర్డు లేదు పసుపు మద్దతు ధర లేదు జనరల్ ఏమవుతుందంటే బాండ్ పేపర్ మీద రాస్తే అది పక్క లాస్ట్కు ఈ అరవింద్ గారి వల్ల బాండ్ పేపర్కున్న వాల్యూ కూడా వీకింది ఆయన వాల్యూ ఎట్టనే పోయింది లేదు ఆయనకేం వాల్యూ లేదు లాస్ట్గా బాండ్ పేపర్ వాల్యూ కూడా వీకింది ఇప్పుడు ఏదైనా మనం మిత్తికి మిత్తికి తెచ్చుకుంటే చేస్తే కాగితం రాజిస్తాం బాండ్ పేపర్ స్టాంప్ పేపర్ మీద ఇప్పుడు డౌట్ వస్తున్నాడు అంగత్వదా లేదా స్టాంప్ పేపర్ ఎందుకంటే గంట పెద్దోడే రాసే ఏం పనికి రాకపోయా మనం రాస్తే మనం అంగస్తుందా లేదా ఇది భారతదేశ ప్రభుత్వం 3 సినిమాలు ఉంటాయి బాండ్ పేపర్ మీద ఉంటాయా బాండ్ స్టాంప్ పేపర్ స్టాంప్ మీద ఉంటాయి కదా దానిలో వీకింది అటువంటి వ్యక్తి ఇవాళ ఇష్టం వచ్చినట్టు మాట్లాడుతూ ఉన్నాడు అది ఏం పార్టీ అది ఏం మనుషులు అదో పూపాటోలు చెప్తారు ఒకటే విషయం నేను మీకు మంచి గిన్నెలు దయచేసి మా అక్క చెల్లెలు ఉన్నారు ఇక్కడ మీరు చెప్పాలి పక్కిళ్ళల్లో మళ్ళా ఒక్క పని చేయలేదా మనకల్లు పూపాటోలు చేసిరయ్య ఊర్లలో చేతమర ఎత్తులు అరవింద్ వచ్చి ఈయన ఎంపీ తరఫున చేసిన అని చెప్పి చెప్తే చేయలేదు చేయలేదు కదా చెయ్యకపోగా ఇంకేం చేస్తున్నావు తెలిసిన అమ్మ మంచి వినాలి పెట్రోలు డీజిల్ గ్యాస్ సిలిండర్ ఉంటాయి కదా మూడు ఈ మూడు ధరలు నిర్ణయించేది వాళ్ళ చేయలే ఉంటుంది కేంద్రం చేయలే ఉంటుంది వాళ్ళ కేంద్ర ప్రభుత్వంలో పువ్వు గుర్తాడు ఉన్నాడు కదా వీళ్ళ మనుషులే ఈ ఎంపీ గారు మనుషులు ఉన్నారు వీళ్ళు రాకుండా మొదలు పెట్రోల్ ధర 55 రూపాయలు ఉండే లీటర్ 110 రూపాయలు చేసేది ఇప్పుడు వీళ్ళు వచ్చినాక పువ్వు గుర్తాడు వచ్చినాక ఎంత 55 నుంచి 110 డబుల్ డీజిల్ ధర 40 రూపాయలు ఉండే ఇవాళ 100 రూపాయలు చేసేది ఎంత 40 నుంచి 100 సిలిండర్ గ్యాస్ ధర ఎంత ఉండే 8 గంటల క్రితం వీళ్ళు రాకుండా మొదలు 400 ఉండే తెలియదు అమ్మకెట్లా మీరే కదా పెడుతున్నారు ఇవాళ 1150 రూపాయలు అయింది సిలిండర్ గ్యాస్ ధర 1200 అయిందా 1210 అయిందా 400 వీళ్ళు వచ్చినప్పుడు ఉండే వీళ్ళు వచ్చినప్పుడే కాదు పాపం ఏమాట కామాట కాంగ్రెస్ ఉన్నప్పుడు 10 ఏళ్ళు అంతే ఉండే 400 ఉండే ఎవరైనా సరే ఏంటంటే సిలిండర్ గ్యాస్ అంటే ఇంట్లో ఆడవారికి సంబంధించిన విషయం పేదవాళ్ళు దాన్ని పెంచకపోదురు ఒకవేళ మార్కెట్లో రేటు పెరిగినా ప్రభుత్వమే భరిస్తుండే భరించి ప్రజలకు మాత్రం గదే 400-450 ఇద్దరు వీళ్ళు మొత్తం వాళ్ళు భరించలేదు కదా ఎట్లా పెరుగుతుందో అట్లా పెంచి మనకు వేస్తున్నారు అయిపోయి 1200 చేసారు ఇప్పుడు నెలకు ఒక బుడ్డ అవుతుందా మనకు అవుతుందా లేదా అంటే డైరెక్ట్గా నెలకు 800 కొడుతున్నాడు అమ్మనని ఈ పువ్వు గుర్త ఆయన కొడుతున్నట్టే కదా 800 తీసుకుపోతున్నట్టే కదా ఇక ఈ డీజిల్ పెంచారు కదా పెట్రోల్ పెంచారు కదా పెట్రోల్లో మీ ఆయనకు మీ పిల్లగాడికి సైకిల్ మోటర్ ఉన్నదా ఉన్నదా రోజుకు
लीटर वाड़ता कदा अब अरवे रूपये उ नूट पद याब रूप रोज पेना मुफ रोजल पदे मन इंटर खर्च पेट्रोल धर वेगुटा पेट्रोल धर वाल पद सिलेंडर गैस वाल इन वेत रेल मूड वेगा इक डीजिल नलब रूपये वूपाय इपड़ेमी मन किराणा दुकाण उठा नूने पपु उप कम चितपंडा इवन भीमगल दरकाई भीमगल वाई एक्ो पंड दंत अच्छे तैयार फैक्टरी तैयार वस्ताई हईदराबाद के वस्ता हईदराबाद के रावे लीला रावाले नलब रूपये डीजिल लारी के पद वेल रूपये इवा वूपाय डीजिल लारी किराया इवेल पद वेल किराया इवेदी पपु धर याब नूने याब प्रतीदी चिंतपंडु पेरिगिंदि कारं पेरिगिंदि अन्नी पेरिगिपोयि मनकि इंतकु मुंदु 2000 3000 किराणा सामान दुकाणं अयिते इप्पुडु 6000 रूपायल किराणा सामान दुकाणं अयितुंदि नेलकु अंटे ओक 3000 दांट्लो पेरिगिंदि इट्ला नेलकु एंत लेदन्न 5 नुंचि 6000 रूपायलु वीळ्ळु डीजिल गैस सिलिंडर पेट्रोल धर पेंचडं मूलंगा मन प्रति इंटिकि ओक 6000 रूपायलु खर्चु एक्कुवैतुंदि पुब्बु गुर्तोडु वल्ल इदि तेलुसुकोवाल दयचेसि వర మనకి ఇచ్చింది లేదు ఏమీ చేసింది లేదు ఏమీ ఉల్టా తీసుకుపోతున్నాడు ఈ ధరలు పెంచి ఇది మనం అందరికి చెప్పాలి మక్క చెల్లెలు ముఖ్యంగా కాబట్టి మనం చేస్తున్నది మనం పట్టించుకుంటున్నది మన టిఆర్ఎస్ పార్టీ మన బిఆర్ఎస్ పార్టీ మన కేసిఆర్ కాబట్టి మనందరం కూడా చెప్పుకోవాలి మనం ఎట్లానో మన కుటుంబమే మనం మన మనమే ఉన్నాం ఇటే ఉంటాం మనం అందరం మనం కూడా వేరొల్లకి చెప్పుకోవాలి కాబట్టి చాలా లేట్ అయిపోయింది మా ఆవిడ ఇట్లా నన్ను సీరియస్గా చూస్తున్నా కోపంగా ఎంత సేపు చెప్తావు ఏంది సోల్డని మంచిగా ఇవాల చాలా పొద్దున మంచి ఫ్రెష్ ఉండి అందరూ మీరంతా మంచి సొమ్ము లేసుకొని ఫ్రెష్గా మా అక్క కూడా ఎట్లున్నది మంచిగా తయారై వచ్చారు చాలా సంతోషం మంచి పండుగ వాతావరణంలో మనందరం కూడా కలుసుకున్నాం కొద్దిగా లేట్ అయింది మీకు భోజనానికి ఏమి ఇబ్బంది పడదు అందరూ కూడా భోజనం ఉన్నది మనకు ఎంతైతే భోజనం ఉండాలో అంతకు రెండింతలు అనిపించినాం తొందరపడద్దు మంచిగా హాయిగా కూర్చొని తినిపోదాం అందరూ కూడా నమస్కారాలు థాంక్యూ